ต่อมาจอดแล้ว แล้วก็สานลายสองขยายขึ้นมา ไปกลับ แล้วบัดนี้ก็สิตกกาบเปลี่ยนไปเป็นลายสองยืน เริ่มตกกาบ ยกขึ้นมาทั้งหมด จ่งไว้สองเส้น วางลงสองเส้น ประมาณนี้ ยกสองเส้น วางลงสองเส้น ไปจนรอบ มันก็สิออกมาประมาณนี้ เส้นทางหน้าข้ามสอง เส้นทางหลังข้ามสาม ข้ามสอง ข้ามสาม ข้ามสอง ข้ามสาม ตกกาบ ก่อนสิเปลี่ยนลาย คันบ่ซั้นมันสิเปลี่ยนลายบ่ได้ ข้ามสอง ข้ามสาม นี่แหละ จากลายสองนอนไปเป็นลายสองยืน เอาวิธีตกกาบก็คือยกสองเส้น วางลงสองเส้น เฮายกขึ้นมาสองเส้นปั๊บ เฮาก็วางลงไปสองเส้น ยกขึ้นสองเส้น วางลงสองเส้น เปลี่ยนจากลายสองยืน ลายอันสองนอนไปเป็นลายสองยืน ประมาณนี้ แต่ว่าคันเปลี่ยนจากลายสองยืนสิไปเป็นลายสองนอน ก็เฮ็ดแบบเดียวกันนี่ล่ะ แต่ว่าวิธีเฮ็ดน่ะบ่คือกัน เนี่ย เฮาก็สิเฮ็ดแบบนี้ ให้ข้ามสองข้ามสามคือกันนี่ล่ะ แต่ว่าวิธีสานสิบ่เป็นแบบนี้ อันนั้นสิยกเทื่อละเส้น วางลงเทื่อละเส้น แต่ว่าให้เป็นคือกันนี่ล่ะ ออกมาก็สิเป็นแบบเดียวกัน แต่ว่าวิธีเฮ็ดบ่คือกันซื่อๆ บัดนั้นพี่น้องจะค่อยถ้าเบิ่งติดตามไว้ คลิปเฮาก็สิเฮ็ดให้เบิ่งเป็นตอนเป็นช่วงไปจั่งซี้ล่ะ ไปเรื่อยๆ ตกกาบเปลี่ยนจากลายสองนอนไปเป็นลายสองยืน ลายสองยืนเป็นจั่งใด ลายสองยืนมันก็นี่แหละพี่น้อง เป็นลายสองนอน ทางนี้เป็นทางตั้ง นี่ทางนี้ คันเฮาเบิ่งทางนี้เป็นลายสองนอน เฮาสานไปทางนั้น แต่ว่าคันลายสองยืนมันสิเป็นทางนี้ นี่ทางตั้งกันจั่งซี้ นี่เอิ้นลายสองยืน มันสิเป็นแบบเดียวกันนี่ล่ะ แต่ว่ามันสิเป็นทางตั้งขึ้น เดี๋ยวพี่น้องก็จั่งถ้าเบิ่ง ตกกาบ จึ๊บ ลงโตพอดี ก็ลงโตพอดีก็แสดงว่าเฮานับหมู่สองไว้ มันถูกต้องบ่ผิดพลาด คันเฮานับหมู่สองบ่ถูกนี่ นับหลงหรือเฮ็ดให้คีกให้หยังไว้นี่ เวลาตกกาบมันสิบ่ลงโต มันสิบ่เป็นคู่จั่งซี้ เพราะฉะนั้นเวลาเฮาเช็คแม่ตอก ให้เช็คดีๆ เริ่มเช็คตั้งแต่ก่อนเฮาสิสาน เฮานับแม่ตอกเป็นคู่ไว้ตั้งแต่ก่อนสาน แล้วสานแล้วก็มาเช็คอีก มานับอีกว่ามันสิลงโตบ่ คันบ่ซั้น คันมันเศษเส้นใดเส้นหนึ่ง เศษเส้นหนึ่งจั่งซี้ หรือนั่นนี่มันสิบ่ถูกเลยเด้ ขาดเส้นหนึ่งหรือเศษเส้นหนึ่งอะ มันสิบ่ถูกเลย มันสิสานไปบ่ได้ เฮาก็ต้องได้ม้างลงมาใหม่ มานับตอกใหม่ จั่งค่อยสิมาจอดใหม่ แล้วค่อยสิสานขึ้นได้ เอา หลังจากเฮาสานตกกาบแล้ว บัดนี้เฮาสิมาสานลายสองยืน สองยืนแบบธรรมดา สานไปกลับไปกลับไปกลับ สานไปสานกลับมาจั่งค่อยสิมา ค่อยสิมีลายก่อยกัน ก่อยกันแบบนี้ ก่อยกันแบบทั้งตั้ง เส้นนี้ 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 ก่อยกันไปก่อยกันมา คันไปธรรมดานี่มันสิเป็นแบบนั้น สานไปกลับไปกลับเนาะ เริ่มต้นนี่ ตอกที่เฮานับเป็นคู่ไว้นี่ เฮาสานเป็นคู่ไว้นี่ เฮามาแยกออกจากกัน แยกเส้นหนึ่งเอาลง เอามือนี่เต็งลง เส้นหนึ่งดึงไว้ บัดนี้ไม้ตอกทั้งลุ่มนี่ ตอกทั้งลุ่มนี่ มือขวาเฮานี่ ยกขึ้นมาทั้งเบิดนี่ นี่ เฮาก็ปล่อยเส้นนี้ลงไป เส้นนี้ปล่อยลงไป มันสิลอยอยู่ทั้งลุ่มพุ้นเด้เส้น ปึ๊บ แล้วก็ปล่อยเส้นเทิงลงไปอีกเส้นหนึ่ง ปล่อยลงไปสองเส้นเลยว่าซั่นเถาะ นี่ มันสิมีเส้นลุ่มเส้นเทิง ปั๊บ แล้วก็เอาทั้งนี้ทับไป แล้วบัดนี้เฮาก็มาจับทั้งนี้ขึ้นอีกนี่ ปั๊บ นี่เฮาก็มาดึงไม้ตอกแยกคู่ตลอด แยกออกจากกัน ปั๊บ ดึงขึ้นมา ปล่อยลงไปแล้วก็แยกออก ดึงขึ้นมา ปล่อยลงไปนี่แยกออก ดึงหลังไว้เส้นหนึ่งตลอด ปั๊บ แยกออก นี่เวลาสานแล้วลายมันก็สิเป็นแบบนี้ มันสิเป็นลายทั้งตั้งมัน ตัวนี้เป็นลายทั้งนอน ตัวนี้สิเป็นลายทั้งตั้ง เขาเจ้าเอิ้นลายสองยืน เอิ้นว่าลายสองยืน คือเก่า ไปเรื่อยๆ นี่ จับ นี่ ปั๊บ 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 แบบเดียวตลอด แบบเก่าตลอด ปั๊บ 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 ลายสองยืน เฮาก็สิสานไปจนรอบ สานไปรอบปั๊บ สมมุติว่าเฮาสานไปรอบแล้ว บัดนี้เฮาสานกลับคืนบัดนี้ แต่ว่าอันนี้เฮาเฮ็ดให้เป็นตัวอย่าง คือตัวนี้เฮายังสานบ่ทันรอบ ปกติเฮาสิสานไปแบบนี้จนรอบปั๊บ แล้วเฮาจั่งค่อยสิสานกลับคืนมา แต่ว่าอันนี้เฮาสิเฮ็ดให้พี่น้องเบิ่ง เพื่อว่าคลิปสิบ่ได้ยาวจนเกินไป สมมุติว่าเฮาสานไปรอบแล้ว บัดนี้เฮาสานกลับบัดนี้ เฮาสานกลับนี่ เฮาสานกลับ เฮาก็สิแบบนี้นี่ ก็แบบเก่านี่แหละนี่ ดึงคือเก่า ทั้งลุ่มนี่เอาขึ้นมาหมดคือเก่านี่ เฮาดึงหลังไว้ เฮาดึงหลังไว้เส้นหนึ่ง เฮาแยกออกจากกันในระหว่างตอกคู่นี่ นี่ เส้นหนึ่งดึงขึ้น เส้นหนึ่งมันสิอยู่ลุ่มพี้ ทั้งหลังนี่ ทั้งลุ่มนี่เฮาเอาขึ้นมาเบิดปั๊บ แล้วเฮาวางลงไป อันนี้เฮาก็จับขึ้นมา มันสิมีสองเส้นบัดนี้ จับขึ้นมาปั๊บ มันสิเป็นคู่ไผคู่มันแล้วแม่ เฮาแยกคู่มันออกนะ แต่ว่ามันก็ไปเป็นคู่ใหม่ เฮาแยกออกจากกันแล้วมันสิไปเป็นจับคู่ใหม่ ติ๊ก จับคู่ใหม่พบอันอึ่งละ เอา นี่เด้ จึ๊ก นี่ พอปานยามอึ่งฮ้องว่าติ จับ นี่มา นี่ ปั๊บ นี่ คือเก่า ปั๊บ บัดนี้สิเอาให้พี่น้องเบิ่งว่ามันลายมันสิเป็นจั่งใดบัด โอ้ย มีหยังกัดแขนบุ ดี ลายมันเริ่มสิตั้งแล้วเด้ เริ่มสิเป็นทั้งตั้งทั้งยืนแล้วเด้บัด นี่ สานไปกลับมันก็สิเป็นแบบนี้ ลายสองยืนนี่เพิ่นเอิ้น ลายสองยืน มันก็สานแบบเดียวกันกับลายสองนอนนี่แหละ แต่ว่ามันวิธีสานมันคนละอย่างกัน เฮาก็มาเปลี่ยนลายด้วยการตกกาบนี่แหละ นี่ ตกกาบข้ามสองข้ามสามนะ นี่ เอาก็สานตัวนี้ขึ้นไปเรื่อยๆ จนกว่าพี้แหละ จนกว่ากะว่าพอดี เฮาจั่งค่อยสิอันนั้น จั่งค่อยสิเปลี่ยนลายไปเป็นสองนอนแบบนี้ แล้วค่อยสิได้ม้วน เอา สำหรับคลิปนี้ก็เอาให้เบิ่งตอนตกกาบ แล้วก็สานลายสองยืน เริ่มต้นลายสองยืนให้เบิ่งแบบธรรมดา มันสิมีอีกแบบหนึ่งก็คือแบบจก แต่ว่าเอาคลิปต่อไปพี่น้องจะค่อยท่าเบิ่งกัน ผู้ใดเฮ็ดบ่ทันเป็น สำหรับคลิปนี้ก็ให้เบิ่งส่ำนี้ซะก่อน คลิปต่อไปก็ติดตามต่อไป ผู้ใดอยากเฮ็ดเป็น อยากเบิ่งก็กดติดตามไว้เด้อพี่น้องเด้อ สำหรับมือใหม่ คันมือเก่าแล้วก็โอเค บ่ว่ากัน สำหรับคลิปนี้ก็ขอจบไปเพียงแค่นี้ สวัสดีครับ